ปันแต่ขยมเปรอองบารมคลายแกรงตายเกดเคยบรรตอตีดนังหามเลงอักชมเปรอองโจลตะกอเปรสวามใบไตมาดองพองก็มันดังเปรสัสดาตรงกงนัสเงียมรองจำออยเปรเนียงเวเตให้ตรงเปรกันไซออยออกประตีบรรตบมกเตเปรอองตรัสูถาบ่อปิดเปรอองมาจากสตรีตาเปรสกพีบข้างเรียงกายนั่งอารมณ์ระบอบประดิจีจังโดยมาเด็ดได้ประเดียงเวเตให้บังกรมตูถาบ่อปิดประอังดอยจำรานบาตัวใบจีประดิจีตรงสระตมงนอจรานจอสโกมจังนากดดอยก่อประกายปลระบอบประอังในรังมวมนั่งตักประเตยระบอบประอังในเมียนกำรัดกบูดอดได้ประอังอัดเมียนกาสอับปืมหรืออ่อนประหารเตยเอาไว้นูไลព្រះអង្គនៅតែញញឹមនិងមានប្រតិជាអង្ការធម្មតាហាក់ដូចជាគ្មានរឿងអ្វីមួយកើតឡើងដល់ព្រះអង្គសោះឡើយព្រះរាជាប្រើពេលព្រះអង្គក្នុងឋានៈជាអ្នកទោសសម្រាប់ធ្វើសមាធិរៀងរាល់ថ្ងៃព្រះរាជាទ្រង់ញ៉ាំងព្រះវរកាយឲ្យប្រព្រឹត្តទៅដោយការស្ដេចយាងចង្ក្រមតាមផៅពន្ធនាគារដ៏វែងប្រកបដោយសេចក្តីសុខได้การอมปีเมะหนึ่งพอลพระวรากายระบอบพระองค์ตรงพลื้อสว่างรงเรืองอย่างไกลเลงพระองค์ตรงโตดสำลังตะกันพนมกัจจุโกตตามบองอวยปนเทนีกีดอตโต้มวยหนึ่งกงทวสมาธิก่อเนิแต่หนึ่งมกบองอวยดอตโต้ดูได้พระศาสดาตรงพระเมียนยุบอลถาบอบปิดพระอมจากสตรีตาประเนียงบานตูดำนังนี้ดาวประบาดปะเสนติหายหรือเนยประเนียงเวเตให้บังกุมตูถาบ่อปิดประอังดาวจำรานขยมประอังมันบานกันตะดาวเรืองตึงอ่อนุตีประปดตรงตราถาบาดุชเนตะทากดนึ่งบรรจูนปิขกมวยอังตะการกรองสาวัตไทยดำใบสมอ่อยประบาดปะเสนติตรงจุยรกมัดโชบายดาวสลายทวายดาวประเนียงพองประเนียงเวเตให้ตรงเมียนประสาวันในเตียงระอาระอุลธาขยมประองสมอประกลประองจรันนะได้บานจุยดาวสลายในขนงเรืองนี้บ่อเปิดประองดาวจำรานหาราเวียงบานตุตีตั้งแต่อมปีอาจิตตสตุกุมามันตอนประสดมกมาเลทาประดิจกุมานึ่งขบัดประดิจใบดาคลุนไอนี่ไงมวยจับตังปีเปได้ขยมพระองค์ในตรงประกัวหมกมาเลยขยมพระองค์ใจแต่อันเตียซาจังคำมาเรียมประควาระบอบประสวามัยดำใบจิงจุเบิดเชียมสระสระขยมพระองค์แต่งแต่ผัดไพ่หนึ่งปลวยบารมจำปูจำนองดาวแสนอักระระบอบขยมพระองค์นูยังคลังมันกูนาขยมพระองค์เบียนกุมเด็ดดาวอักระอักไรแบบนี้กาดลางนูลายព្រោះអីទាំងអំពីក្មេងមកខ្ញុំព្រះអង្គខ្លាចឈាមខ្លាំងណាស់សូម្បីតែឈមមើលគេសម្លាប់ត្រីឬមន់ទាក៏មិនដែលនោះដែរទាំងអំពីថ្ងៃពោផ្ទៃនោះមកខ្ញុំព្រះអង្គចង់តែភ្លក់រសជាតិឈាមរបស់ព្រះស្វាមីខ្ញុំព្រះអង្គខ្ញុំព្រះអង្គខំទុកប្រតិប្រឆាំងនឹងចំណងដ៏សាហាវមួយនេះយ៉ាងអស់ពីសមត្ថភាពរហូតដល់ស្រក់ទឹកនេត្រាដោយចង់ឈ្នះខ្លាំងពេកខ្ញុំព្រះអង្គក៏ខ្ទប់មុខរត់ទៅឲ្យព្រះស្វាមីទាំងមិនដឹងខ្លួនប៉ុន្តែខ្ញុំព្រះអង្គមិនហ៊ានទូលព្រះស្វាមីឲ្យដឹងរឿងទាំងអស់នេះទេចៃដន្តអីនៅថ្ងៃមួយជាខាងក្រោយព្រះបាទពំពិសាលទ្រង់ក៏មុតម្រាមព្រះហស្តនិងកំបិតនៅពេលដែលព្រះអង្គចិត្តផ្លែឈើដោយទប់អារម្មណ៍មិនបានខ្ញុំព្រះអង្គក៏ស្រវាស្ទុះទាំងកំរោលទៅក្រសោបម្រាមព្រះហស្តរបស់ព្រះស្វាមីដែលមុតនោះមកបើជីងជក់យកឈាមស្រស់មិនឲ្យស្រក់សូម្បីតែមួយដំណក់នោះឡើយខ្សិននោះព្រះបាទពំពិសាលទ្រង់ស្រឡាំងកាំងយ៉ាងខ្លាំងក៏ប៉ុន្តែព្រះរាជាទ្រង់មិនអាចខាត់ខាំងព្រះអង្គបាននោះឡើយបន្ទាប់មកខ្ញុំព្រះអង្គក៏សន្លប់បាត់ស្មារតីនិងដួលទៅលើកំរាលព្រំដោយព្រះអង្គភ័យខ្លាំងពេកទើបព្រះស្វាមីចាប់ត្រកងលើខ្ញុំព្រះអង្គឡើងមួយសន្ទុះក្រោយមក
ព្រះរាជាក៏ទ្រង់ត្រាស់សួរដល់រឿងនឹងហេតុខ្ញុំព្រះអង្គក៏បង្គំទូលព្រះស្វាមីនៅបំណងដល់ចម្លែកនិងដល់អក្រក់អក្រៃនោះទៅខ្ញុំព្រះអង្គបានបង្គំទូលព្រះស្វាមីថាខ្ញុំព្រះអង្គខំបំភ្លេចគំនិតអក្រក់អក្រៃនេះចោលដែរក៏ប៉ុន្តែមិនអាចឈ្នះបាននៅតែនឹកឃើញខ្ញុំព្រះអង្គក៏បានដឹងថាទារកដែលរីកធំធាត់នៅក្នុងព្រះគររបស់ខ្ញុំព្រះអង្គនោះគឺជាប្រភពនៃចំណងហិង្សារបស់ខ្ញុំព្រះអង្គផ្ទាល់បើពិតព្រះអង្គដ៏ចម្រើនហោរាវាំងបានថ្វាយយោបល់ឲ្យខ្ញុំព្រះអង្គពន្លូតឬក៏សម្លាប់ទារកនោះចោលនៅពេលដែលទារកនោះនៅតូចឬក៏ប្រសូតមកភ្លាមតែព្រះបាទពំពិសាលទ្រង់មិនសពព្រះហឫទ័យក្នុងរឿងនេះទាន់តែសោះសូម្បីតែខ្ញុំព្រះអង្គផ្ទាល់ក៏មិនយល់ព្រមនោះដែរនៅពេលដែលទារកនោះប្រសូតមកព្រះបាទពំពិសាលនិងខ្ញុំព្រះអង្គសម្រេចប្រទានងារដល់ព្រះរាជកុមារថាអាចាទសតុដែលមានន័យថាសត្រូវតាំងតែពីមិនទាន់មានជាតិកំណើតព្រះដ៏មានព្រះភាកទ្រង់មានព្រះយោបល់ថាបើពិតព្រះអង្គម្ចាស់ក្សត្រីសូមព្រះនាងយាងទៅគាល់ព្រះស្វាមីតែពីឬបីថ្ងៃម្ដងបានហើយនៅពេលដែលគាល់ម្ដងនោះសូមកុំយូរពេកការធ្វើដូច្នេះដើម្បីជៀសវាងនៅការមន្ទិលសង្ស័យអំពីអចេតសតុកុមារព្រះនាងថ្វាយទឹកម្សៅទឹកដោះគោដល់ព្រះស្វាមីសោយក្នុងមួយពេលមួយពេលតែបន្តិចបន្តួចបានហើយសំចៃទុកសម្រាប់ពេលណាដែលព្រះនាងមិនបានយាងទៅបន្ទាប់មកព្រះដ៏មានព្រះភាកទ្រង់ក៏លាព្រះនាងវេតាហីនិងគ្រូពេទ្យជីវកៈឡើងទៅលើភ្នំកិច្ចកោតវិញអគ្គសាវកៈបដិហាបន្ទាប់អំពីបានចំណាយពេលអស់ជាងមួយខែនៅឯក្បាលកោះកយាសីសៈមកព្រះសារិបុត្រនិងព្រះមុគលានបាននិមន្តត្រឡប់មកកាន់វត្តវេលវ័នវិញភិក្ខុទាំងឡាយគង់នៅទីនោះនាំគ្នាទទួលស្វាគមន៍ព្រះអគ្គសាវកៈទាំងពីរអង្គដោយសេចក្តីរីករាយនិងកក់ក្តៅជាទីបំផុតភិក្ខុសង្ឃទាំងឡាយនោះបាននាំគ្នាសាកសួរអំពីស្ថានភាពទាំងឡាយដែលបានកើតឡើងនៅឯកយាសីសៈប៉ុន្តែព្រះអគ្គសាវកទាំងពីរព្រះអង្គគ្រាន់តែញញឹមរំលងពី3ថ្ងៃក្រោយមកមានភិក្ខុខាងទេវទត្តចំនួន380រូបបានមកសុំជ្រកកោននៅក្នុងវត្តវេលវ័នព្រះសារិបុត្រនិងព្រះមុគលានព្រមទាំងភិក្ខុសង្ឃទាំងឡាយនាំគ្នាទទួលស្វាគមន៍ដល់ភិក្ខុទាំង380រូបនោះដោយភាពស្និទ្ធស្នាលនិងអរិយធម៌ជាទីបំផុតបន្ទាប់មកព្រះសារិបុត្រនិងព្រះមុគលានបាននាំភិក្ខុទាំង380រូបនោះទៅធ្វើសមណការជាមួយនឹងព្រះដ៏មានព្រះភាកនៅឯលើភ្នំកិច្ចកោតពេលព្រះសារិបុត្រនិងព្រះមុគលាននាំភិក្ខុទាំង380រូបចូលដល់ភិក្ខុសង្ឃទាំងឡាយគង់នៅទីនោះក៏នាំគ្នាចេញមកទទួលស្វាគមន៍រាក់ទាក់ព្រះសារិបុត្រឆ្លៀតឱកាសចូលទៅបង្គំទូលព្រះសាស្តាជាមុនសិនថាបោះពិតព្រះអង្គដ៏ចម្រើនយើងខ្ញុំព្រះអង្គបាននាំភិក្ខុកយាសីសៈប្រមាណ400អង្គយកមកជាមួយព្រះពុទ្ធទ្រង់ត្រាស់សួរថាមនីលសារិបុត្រអ្នកទាំងពីរធ្វើការបានល្អក៏ប៉ុន្តែអ្នកអាចប្រាប់តថាគតផងបានដែរឬទេថាតើអ្នកធ្វើការបំបែកភ្នែកដល់ភិក្ខុទាំងអស់នោះដោយម្តេចខ្លះព្រះមុគលានបានបង្គំទូលរៀបរាប់ថាបើពិតព្រះអង្គដ៏ចម្រើនពេលដែលយើងខ្ញុំព្រះអង្គទៅដល់កយាសីសៈមុនដំបូងចំលើពេលដែលអវសោទេវទត្តទើបនឹងឆានរួចហើយបំរុងនឹងចាប់សំដែងព្រះធម៌ទេសនាពេលទេវទត្តក្រឡេកឃើញយើងខ្ញុំទាំងពីរនេះដើរចូលអំពីចម្ងាយទៅលោកក៏ស្ទុះស្ទាមកទទួលស្វាគមន៍និងត្រេកអររខេករខប់ជាទីបំផុតទេវទត្តនិមន្តព្រះសារិបុត្រឲ្យគង់លើអាសនៈចិត្តលោកប៉ុន្តែព្រះសារិបុត្រប្រកែក
รุยกอนิมนต์เตกงในไอจรุงมาคางตีจำนวนวิ่งจำในไอชมเปรอังนังกะเลียนก็องคุยในไอจรุงมาคางดตีตีดได้ตีบทตัวบานใหญ่เตกันปีโคเตียงลายในตีนุธามันเนียลปีโคเตียงลายโจเนะนอมคดีเมลจ่อทอได้จึงบานสมได้ยุติหายนุละอ่อนนะตอนตายพระอาเกะสาวะระบอบพระสามัญโกดำสารบดหนึ่งมกเลียนก็โจลมกันสมณะระบอบยืนได้อาเกะสาวะเตียงปีอังคือจะกัลยาณมิตรระบอบชมประกาศนาตั้งตายปิดาหมอกกาบบานหรือเทวดาในใจยังโดยชนะกาลิกะปิโคก็เอาสับหนึ่งเทวดาถ่าแน่เอาไปสาวเทวดาโจเนะกมตกจัดสไรบดหนึ่งมกเลียนอ้อยซ้อนนะทบัดไอเนะแตงปีได้หมกนี่ขนมกมดันอักระหนึ่งมันสรุนุตีเตวตรวจสับตอบทามันไอเตอเอาวสาวสไรบดหนึ่งมกเลียนโจลหมกคือได้สรุติตาปรุแต่เป็นจัดหนึ่งทอระบอบป่วยเชิงหายบานเจลูกแตงปีโจลหมกกาลิกะปิโคเป็นโยลเตวตรวจมันเอาตกจัดเลิกประสัยเรบดหนึ่งประมกเลียนนุตีก็เป็นแต่เทวดาสบายจัดได้บานมนุษย์มันเนี่ยมาช่วยจุ่มนุโลกขนมกาสำแดงประทอดติสนาจีบิเซจำเลยนมีนสมัติพิบโดยจีประสาเรบดพองเรื่องไอได้ทานเทวดาบรรทอในใจแต่หนึ่งปีเขาเตียงลายนุธามันเนียลปีเขาเตียงลายไงนี้ขยมประกาศนาสมชิดออกกาอารัตนีประสาริบดหลังสมดายประทอเทศนาจำนวนขยมประกาศนามาดองเทวตรใบประเพียตรกประสาริบดหายบังเอากายสมเปียนิมนต์ดาวิกรุธาเอาวสาวสาริบดโจลเนจุยบมพลือทอมยกธาดาลปีโคเตียงลายพองจ่อบดไอขยมชื่อขนองจกจงแก่คลังขยมหนึ่งสมราอัยบานสรุลบันเต็กประสาไรบดมันดังจิฉลายจากโดยมดิจหนึ่งการก็ปรมตัวตัวถาอาอาวสาวขนมเปลนู้ใต้มาดองเตยประสาไรบดจับสมดายทอดอกปีโคเตียงลายดาวทอมมีกถาเจียอาเตสนาปฏิหาคือสมดายทอเตสนาดาวดังจัดเนตดอเตยหนึ่งอนุสารในปฏิหาคือทอเทศนาตามแบบธรรมดาคือสมดายอมปีจัตราระยะสัจยางปีรัวกบกบายจิตติบมพดปีโคเตียงอ่อตรองตรับสดับประหดดับปลิกคลูนกรุบกรุบขณีบ่อปิดประอังดาจมรานขยมประอังบานสังเกตเคินตระบอกพเนเตวตรวจหลังทงนตรยกหักงกมดองมดองประหารจิตเตวตรวจออกำลังหมอกปีไก่กางเงียจานปีก็มันดังบานจีประสาไรบทเทศนาบางประหารจีเปียกันดาลเทวตรวจก็สระมกคอลแต่มาดองก็ลงลุบัดเตยประหมกกะเลียนก็บรรทอตูประสาสดาต่อตติธาบ่อปิดประอังดอยจมรานจมในไอชมประอังวิ่งก็ตูมีนดอปิโคเตียงลายดาวทอมิกธาจีอธิปาดิฮาคือกาตูมีนดอยรัตดาอจานังจีอนุสาสนัยปาเดหาพองใดยึงชมประอังสนะเนอไอกะเยียไซสะนุอริยะเปลเชียงมวยไข่หายบันโจรวมกรุบสกรรมพิบเตียงอ่อแปรสไรบทสมแดงทอดติสนาเอาบรมต่อปีเขาเตียงลายนุยังอ่อปีสมัติพิบจีเรียงรอลใบทงไงมาดองบ่อปิดประอังดอยจมรานทงไงมวยบรรทบอมปีสมแดงประทอดติสนาสดายอมปีมหาสัตประธานบุญประสาริบทเมียนเทระดิกาถามันเนียลอาวสาวเตียงลายประหมกกะเลียนนังชมประกาศนานังเลียตรลับแต่การกันเนะระบอบประดมเมียนประเพียวิญหายมันเนียลอาวสาวเตียงลายเมียนบกโกลจินตระดังดาวประอังไอแต่มวยประอังกดในขนมลูกยืนนี่คือประสมณะโกดอมประสมณะโกดอมคือจิตสถาปนึกดมบงบงอ้อระบบประปิโคสังประอังคือจิตประพบในยืงแตงออกดีขยมประกาศนาบันดังฉบับถ่าประสันบาอาวสาวแตงลายนังเวลตรลับเตวิงประปดก่อนนังตัวตัวสวากุมเนี่ยแตงลาย
ดอยพีบสระสนาลนึงเกาะกระดาจิตตีบมพอดมันเดียลอาวสาวเตียงหลายขมีนเอาไว้ได้ชื่อจับเลยปีกาเมื่อเคยสังกมใบบักขณีนุลายขยมเปรกะโรนาบานจูบแต่นึงเปรดาปัดแต่มวยเปรอังกฎในขนมจิตมวยนี้คือเปรปุชิมจ้าในยืนนี้เองยืนแต่งปีเนี่ยนึงใบเจงอมปีอาวสาวโอนโอนรอคณีในขนมไงนี้ให้ก็ปันไตขยมเปรกะโรนาสมปได้ประดำถาบาลูกเมจ่าองนาจองตลับเตวิงสมนิมนต์ตะจุคณีในไอวัดเวลวันจ่อยืนหนึ่งรองจำโลกแตงหลายในไอตินูมนหนึ่งยืนโจตะกันประสามาสัมปุตในไอเลอพนมกิจโกดวิงประมกลินบนตอตูประสาสดาติธาบอปัดประอังดอยจำรานกอบจูนไงนูเตวตวดมันในรวลเจนเตอไอตีกรงกาลิกะปิโคได้จินเนตามด้านยึงชมพระองค์ตั้งแต่ปีเปิลตะดาวพลิมนูก็สตุกราวโชหนังสไรโลลาอย่างคลังคลังได้ยึงชมไทม์เตียงสไรจุมตีลเจบันเจ้าดอลปุยึงชมพระองค์เตียงปีเนตไทม์ติดพองก็เป็นแต่ยึงชมพระองค์กรอนแต่งเงียบมือให้ก็คลายทุ่มมันดังบันตัวหมอกยึงชมเตียงปีพระองค์ก็โจทย์ตะโยบาดหนังสบองจีโวรวยก็เจงดำนาตะการวัดเวลวันดาวิสับผีบสงีมสงัดบมพดบนตัวอมปียึงชมประองเตียงปีสนะในวัดเวลวันบานปรามทงไงมกมีนปีโคกะเยใสสะใบรอยแปดสับรุกนิมนตามกปีคางกรอยประสาไรบดบองกลมตูลสัวประสาสดาธาบ่เปิดประองดอยจมรานตาปีโคเตียงใบรอยแปดสับรุกนูตรึกกาบมบูสางหลังเวงได้หรือตีปรสันบาตรึกกาบมบูจีจำบัดขยมพระองค์นึงเรียบจำพิธีบมบูดอลปิโคเตียงลายนูจีมุนสันมนนึงนอมโจลมกบังกลมกอลพระองค์พระศาสดาตรงตราธามณีลสไรบดมันจำบัดนูตีมันจำบัดเอาปิโคได้บมใบสังนูต่อตัวในอุปสัมปติสาจะทำไมติดนูไลกรอนแต่เอาปิโคเตียงอ่อนนูสมใดในอบัดพอละใจเจงเตยโจคือสารพิบในจมพัวมกซองแกะกันหนะเตยคือบานเตยหายเปรอะสารบดหนึ่งเปรอะมกกลินกราบบงกลมเลียเปรอะปดตรลอบเตยจูบหนึ่งปิโคในกะเยใสสะเตียงใบรอยแปดสปรุกนูได้กมปงแต่รองจำในไอคังกลายนูวิงรมหลงปีใบไงกลายมกมีนปีโคกาเยไซสะสามสปรามรูปนิมนต์มกดอลตีดเกรียนโนเปรสารบดบานอริบจอมปิธีสารพีบจูนนังนอมตจูบเปรดมิมประพีโดยสับปุยดองเปรอันนันกบานสะสัวดอลปีโคมกดอลทำไมเตียงสามสปรามรูปนูอมปีสถานกาเนคโนวอดกาเยไซสะปีโคเตียงหลายปัดพระองค์ธาในเปลได้เตวตัวตลอบหมอกปีกรงริจกริวิงหายดังถามีนปีโคประมาณใบรอยแปดสับรุกรถเจ้าลูกเตยคางประปดนูปีโคเตวตัวก็สรับแต่อุดทะเลชีมสรอยังจานลูกบันดิเจสได้รกเกรกเองออกเปลจิจานทั้งไงประอานันสูบันเจถาตาประสารบดหนึ่งประมกลินมีนเทระในการตะการเนรอคณีจังโดยมดดได้บานจิตเพื่อเอาเนรอคณีรถเจงอัมปีเตวตวัดนังสกจัดหมกโจรวมชิบุยนังประปดวิ้งปีโคมวยอังบานชลายถามันเดียลอาวสาวอันนันประสารบดนังประมกลินมันบานปูปีเตเดียลหรือก่อประชังนังเตวตวัดนูเตสมใบแต่ปีมวยมัดก็ขมีนพองเปรอะแกะสาวแวะเตียงปีกระตาบังเรียนทอดอลปุยยึงชมเตียงลายใต้ปนอยึงชมมันแหน่มันแหน่บานบุรีนอเปลปีใบชนำกันลองแต่หายแมนก็ปนแต่ในมันตอนเบียนสเทริพีบในขนงการศึกษาหนึ่งยุลทออ้อยบานจริญชนะในลายเปลได้ยึงชมสดับทอเตสนาระบบเปรสริบดหนึ่งสดับการปัญญุลแน่น้อมระบบเปรมกเลียนเตยยังชมเตียงลายก็
ก็อายสันธานจำปูกาตูมีนดอลอจ้าหนึ่งดอลอลารักระบบเปรียปดดอปถาอย่างโดยมาได้หายตามกำหนดระบบยืงชมตัววัตถุมีนระบบเปรียสารบดหนึ่งเปรียมกลินได้ประกอบโดยการยุลดังโดยปัญญาหนึ่งกุณฑ์โดยเจริญเจริญบ่มพดนูก็โดยจีวัตถุมีนระบบเปรียปดชีมจับตัวพองได้ยืงชมเตียงลายกบันดังถาบาตัวใบจีปิโคเตวตอดมีนเตปกสารปูกายในเยยยังนาก็ดอยก็มันอายเปรียบทีบเตือนหนึ่งเปรียสไรบดหนึ่งเปรียมกเลียนบานุดายบนตัวอมปีเปลเปรียสไรบดหนึ่งเปรียมกเลียนนิมนต์เจงบัดหมอกยื่นชมเตียงหลายก็บานเลิกยกเรื่องเตียงอ่อนนี้หมอกปีเพียสาคณีหนึ่งบานดอนเนสกดายสมราชจัดมวยคือยื่นชมเตยตะนอมคณีโจลมรอพระสมณะโกดำวิ่งตายมาดองพระอนันต์ตูสูบันไทม์เตียธาตาปีโคเกากาลิกะเทวยังโดยมาเด็กได้เนเปิลได้ดังทารัวพระองค์นอมคเนียเจงมกันตินี้ปีโคมวยองเตียชลายพลิมธาลูกญาคลังนาลูกดะบรรดาซาดาลปุ่ยจึงชมเตียงลายก็ปันแต่การเทวดุชโนกรอนแต่จุยจุมรุ่งเอาจึงชมเตียงลายสมรัยจัดเจงดำนาบอกกันแต่ฉับแต่ปนโนคิดกรรมมันบานสมรัยนิโรซิลไงมวยเปิลได้ประดบเบียนประพีตรงกมปงแต่ยียงจังกรมตามพลลูมวยในเลือพนมกจิโกดก็สรับแต่ประอังลือสมรัยอมปีข้างกลายขนองหมกถาเกจเกจประอังเกจดมทมอบกบีข้างกลายขนองไอเลหายเปิลได้ประอังเงียประเพะแต่กลายเปรียปดตอดเคยดมทมองมิดมตมหมปนรถเตะกมปงแต่รมิลมรกเปรียองเปรียปดลุมบะหนึ่งกิจเปรียองเจงอัมพีพลลุมนูเอาตอนเปรียคลังนะปีปรูพลลุมนูคือสมบูรณ์ตึกดอยดมทมองสรุยสรุยหนึ่งรถเด็กรถดบแต่เชี่ยสำนางละอดมทมองดทมนูตราบานแข็งจบหนึ่งเตียงทมองปีดมเตียนนึกปีข้างกลอยเปรอองกำลังดมทมอได้ตรงกิจคณีคลังนู้เพื่อเอาขีดบ่มในโต้โต้เตปะหนึ่งเปรบาดเปรปดเปรโลหิตบัญชงอมปีมกระบูยางคลังเพื่อเอาประละสบองใจโวอ้อเปลประอองโต้ประเนตเตอไอคังเลยกำปูพนมก็สับตายเปรปดตรงโต้เคยมนุษย์มเนะกำปงแต่รถกิจคลุนยางโรหาระบบประบาดนูเพื่อเอาประสาสดาชื่อจกจับอย่างคลังประสาสดาตรงบอดสังเขียดใดจีบูนพนันกราวเตลเลดใดรวยตรงกงกำนัดดังห้ามดำใบรมงบในสกดใดชื่อจกจับรมปิดนูมีนประปิโคสองจีจานรูปรถสำดายมรกประอองลูโจลมกดอลหายปิโคมวยอองก็ลวนประเอาถาขมีเนนากลายอมปีสนาใดระบอตีวตัดนูลายปีโคมวยอังตีดก็สไรวาลังทามันเนียลอาวสาวเตียงลายกลมเนื้อบังอังเอโจลปุยยืงใจคเนียจิกรมจิกรมเด่งจับวีอ้อยบานสมอาวสาวคละเนื้อช่วยเชียบบาลนังกาปีเปรอะดอเบียมประเพียเนื้อตินิจต่อปุยยืงจังตะคางไอนอกลมอ้อยขาดเปลือกต้นปีโคซองเตียงลายก่อนนอมคณีรถจันเจียรงวงสไนกรบใบปอดจงวิ่งจงแก่พนมนังสายเจียสมเลงกะกองหลังกาลเปรอะดอเบียมประพีตอดคืนดุชโนก็ตรงตระหามขอดถามันเนียลปีโคเตียงลายโจลเนี่ยก้มนอมคณีสายกะกองอย่างดุชเนไอเขมีนเอาไว้อาทินีดอสมเลงแบบหนึ่งหนูลายบกโกลนาพิจิยมสำหรับตถาคตสักใดพิจิยมระบอบกลนุนังมันเหม็นเจียหายมันเหม็นเจียเอากากูแต่ทวีบานุลายปลัวเปรตถากฏเตียงลายโลกมันได้ปะเรนิปินดาวสักใดพิจิยมสำลับระบอบเนตดเตยนานุลายมันเนียลอนันโจเนตปราสามันเนจนเตออันเจนกรูเปตชีวกะเอาตถากฏบันเตยมอบขนมเปิลได้รองจำกรูเปิลชีวกะกามาราพอดนู้ประสาสดาตรงโกชิตเอากาตราปิญโยดอลปิโคเตียงลาย
อัมปีครูเตียงปรามปุถาเมณีลปีเขาเตียงลายครูปุมวยนักนงโลกได้เมียนสัลมันบริสุทธิ์แต่แต่ปรัชญาถาอันเมียนสัลบริสุทธิ์คละหรือถาสัลระบออันบริสุทธิ์โพพองอัดเมียนสัลมองคละมวยครูปุมวยนงโลกได้เมียนอาชีวะมันบริสุทธิ์แต่แต่ปรัชญาถาอันเมียนชีวะบริสุทธิ์คละหรือถาอาชีวะระบออันบริสุทธิ์โพพองอัดเมียนสาวมองคลาหมวยครูปุ่มวยในขนมโลกได้เมียนทวารเตสนามันบริสุทธิ์แต่รัญญาท่าทวารเตสนาระบออันบริสุทธิ์คลาทวารเตสนาระบออันบริสุทธิ์จีโพพองอัดเมียนสาวมองคลาหมวยครูปุ่มวยในขนมโลกได้เมียนไวจกอมันบริสุทธิ์แต่รัญญาท่าไวจกอระบออันบริสุทธิ์คลาหรือวิจกรระบออันบริสุทธิ์โพพองอัดเมียนสาวมองคลาหมวยนังครูปุ่มวยในขนมโลกได้เมียนยินดัตยสนะมันบริสุทธิ์แต่ปรัชญาถายินดัตยสนะระบออันบริสุทธิ์คลาหรือถายินดัตยสนะระบออันบริสุทธิ์โพพองอัดสาวมองคลาหมวยมณีลปีโคเตียงลายสาวเวเตียงลายแตงไตเรศาในครูแบบนี้ดาวิสัลมวยอาชีวะมวยทอมติสนามวยวิจกรมวยนังยินเตสนามวยรีไอครูแบบนี้ก่อนนังสังคมใต้เรศาอัมปีสาวะอรบอกลุนดาวซัลอาชีวะทอมติสนาวิจกรนังมีนบิงได้มณีลปีโคเตียงลายบ่ยึงปรับเรื่องเตียงนุดาวปุกระหัวโลกนังมันกบจัดนุเตบาเรื่องแตงนุ่มมันกอบจัดโลกให้ยืงนังตะหามขอดโลกโดยมาเด็กนังบ้านปลุกโลกกำปงแต่รองกรุนังรำคาญยืงดาวใจวอบันดับบาทเสนาเสนะนังกะเลียนนกเพตเจปัจจัยประสันบาโลกทวยกรรมนาให้โลกก็นังประกอบโดยกรรมนูเจจีมันคาญมันอยู่ปันมานกรุเปจีวกะก็โจลหมกดอลเปรอะปดตรงตรานังปิโคเตียงลายถามณีลปิโคเตียงลายโจลเนวเวลตะการวิหีเรียงคลุนวิญจอปรูเปรตถากฏเตียงลายมันตรายกาบกกลได้เรศาเปรอองนุตีปิโคเตียงลายกรบตามเปรบมนองเปรศาสดาครูเปรจิวกะปังปิโคเอาจุยใส่เปรปดดาวอังเริงสไนจอตะการจมกาสวายระบบโลกเนื้อจึงพนมกัจจโกตนุดำใบเงยสูรดอกาบสีบาลขนองอรอยะตายปีใบไงปนนอดำนังในกาปองทวยคิดระบอบประสามปดก็ตรบานดิจลือตัดดาวตรจีปรจีปรอดตูเตียงตีกรงปรจีปรอดกอมเบียนสกดีตอสลอดนังสรงะจัดกรุบกรุบขณีเลืออมปีนีเก็บบานเตียงลือดำนังถาประบาดเปิมปีซาลตรงสรกดพองมันดังเจียดำนังเจงตามประพบนานุตีก็ปันตายประจีปรอดบานดังถาประบาดปมปิซาลตรงสกดดาวิกาจับคมบองอดอาหาในขนมปนเทนีกีประจีปรอดมีนกาชื่อจับอย่างคลั่งจำปัวอมเปอร์ยมขนองนึงอาจุดเตทวาแบบนี้ประจีปรอดมะเนะมะเนะสมลังแต่การพนมกิจโกดขนองเนียมจีนิมตรุกในการต่อสู้ตบโตลคางพลอยจัดขนมเปลได้เกิดการตกคลังจมปูประริจีก็เกะบังการเสกได้สลายการแต่คลังจมปูประสมาสามปดได้การได้ประปดเชื่อเรื่องยกการมันตอบต่อจมปูปฏิการตึงอ่อนนู่รัดแต่เฝอเอาประจีปรดยุลชบะในอัปเชียสไรดลอบริสุทธิ์ระบบประอังนังมือเคยชบะในอำเภอเท่าทิพย์ระบบอาจีตสตุนังเทวดาบาเกิดเมื่อเตยประบาดเปิมปิซาลมีนประจนหกสับปรำเปิลชนำหายมกตัวลงไปนี่ในเปิดได้พระองค์ตรงสกุลนู่พระองค์มีนประจนขมิ้งเจียงประปดปรำชนำพระฤจีจับตัวประไตรสารณกุมชีมวยนึงพระดอบีมประพีขนองประจนสามสับมวยชนำพระองค์ตรงลางสาริกในขนมประจนดับปรำชนำหนึ่งตรงกรุบกรงประริจีในจักรบาล
ห้าสปีชนำเปรอองตรงบานก่อสร้างริจัตเทนีริจกฤษาลังเวงบนตัวปิตรบอมพลายดาอากิภัยมาดองรุ่ยหมอกขนองเรียกอำนาจจะระบอบเปรอองนกโกเมกะแทะบานสกสันติพีบจีเรียงโรโหดเลิกเลงแต่จำบังตัวมวยจีมวยนังนกโกอังแกะเปรบาทประมดดอดซอยริจรอดสมบัติในขนองนกโกอังแกะบานจันทร์สงเกลียมก็สกจัดดันโกอังแกะเตียงมูลชีจุมโนนโกแมกะเทะเตยเปประบาดแตะใส่ละแพะแกะสเตะลางสรีกรอยมกติดก็ประบาดปมปิศาลตรงบันยลอักเชียสไรจินเนกในกาเรซามบติพีบสนสนาลระเวียงโปรเตเตียงปีดามใบชีเวียงจุมลุเตียงลายเซมเซิงกาดลางโดยหายดุชโนฮายบานชีประมาหสัตนโกอังแกะได้เติบหนึ่งลางกรงเรียกทำไมนี่คลายเตเชียสาวแวะระบอบเปรอะดมีมประเพียโดยเชียประบาทปมปิศาได้เปรอะบาทปมปิศาลตรงเชียบจินในนาคาเรศาจำนองใบไตรพีบเชียมวยหนึ่งประหารจีนในจักรจัดขังเปรอะองบานเรียบอภิสัยเชียมวยหนึ่งในอมจักรสัตรัยกาวสาวเทวีได้เติร์จีปอนใส่บงการระบอบประบาทปะเซนติกาวซอลชีประอักแกะมหาศัยประริจีก็เมียนมหาศัยสิงตีดหมอกอมปีสัตตะติวงเมียตระนังลิชวีได้บองสรีบองการระบอบประอองตรายชีอักแกะมหาศัยระบอบประบาทปะเซนติประบาทเปิมปีศาลบานบองหายเอาเคยเนยสกดายกรบนังสรลังกรบรอบอานดอสมอจอมปูประดมีนประพีดาวิเปรอองบานสร้างประสโตกมุยในอริจาเอาเซียนดำใบดังกอลประกัยสาสะนึงกระเจาะระบอบประสามปุดเตียนนึงทุกแช่หอยตรโลมจีเรียงรอดไงดำใบสมใดในการมลักนักกุลดาวิเปรอาวาดระบอบประศาสนาประบาทเปิมปีศาลตรงปราบประนัยดาวเนียงสรัยเมตรัยได้จินยะไทยเดสาประสโตกนุนาเนียงสไรเมตรัยบานบอสมอาตประสโดบหนึ่งไทยตอมรุกจิตหนึ่งบกพาจิตในจงเป็นประสโดบนู่เอาสระบอมโปรงจินิตตุมนวลดมไรเนลาเกรีสมัยนู่ไอ้ในขนมติกรงริจิกรมีนดมไรมวยชมวเนลาเกรีกมปงแต่จอบเปรงหนึ่งแตงแต่ดังปริสำหรับมนู่ตีวตวดยลเนอเอากาก็โจลตะกันอริจกฤรวยบองโฮรอโฮตตดอลรุงดมไรตีวตอดบานในเยตะกันเนอรสาดมไรนุธาแน่นี้ขยมนี้คือเจียประยิตหนึ่งสดัดขยมอายตั้งเด่นนาได้มีอมนายตีบเอาลางตะเจียอมนายขบวกกบานอายบองการพอดหนึ่งบีวอดกบานบาดุชเนเนเป็นนาเนเคยประสามณะโกดอมดาหมอกกันจระมวยนี้โจเนลเลงดมไรเนลาเกรีนีโจตะกันจระนุโจเนอริสาดมไรสดับปิปิโคเตวตอดไฮก็ชลายตอบถาบอปดลกมจ่าขยมประกาศรณาหนึ่งทัวตามบัญชีระบอบลกมจ่าเตียงสรงจำนวนดับไงกรอยอมปีกาปนปองทัวคิดระบอบประดมเบียนประพิมอกเนเปิลได้ประปดหนึ่งปิโคจิจารุกำปงแต่ตรบันบาทในขนมกรงริจกรือเปรอนันกรเลยเคยดำริสดอมุยเบาสมรกมรกปุปิโคเตียงลายเปรปดตรงกอดสมกอลเคยพลิมท่าดำริสดอนุมันเบียนดำริไอนากลายอมปีดำริชมุนิลากิรีได้กำปงแต่จบปริญญังสหายนุลายเปรอนันมันยุลตอนแต่สอดท่าตามูลหัดเอาไว้บานจินเนอริสาดมรัยเอาดมรัยจบเปรียงแบบนี้รวยจังปีกราวดุชเนะมนุมณีภัยสรอนสลาวน้อมคณีรถประเสริฐประสาทเปียปิงเพลย์กรอนแต่กรเลยเคยเปรียปดลำลำอมปีจุ่มง่ายดมรัยเนลาเกรีนุก็เลิกประมอยสมยังสลักตรจีนังกันตุยสตุสมดาวเตรกเปรียองเปรอะอนันเคยดำไรรถตรองจอมประปดเปกก็สวาจับเตียงเปรอะขวาระบอบเปรอะอังเอาเกจเจงอังปีเพลดำไร
ก็ปันแต่เปรียดดอกเบียมปริพีตรงชอทเวปรงเงยหักโดยเจคเมียนภัยตะสลดเอาไว้นุหลายปีโคคลารถตัวชอปีคังกรอยเปรียศาสดาปีโคคลารถกิจแต่การขนมตีดอตีมนุจิจารันบานน้องคณีสไลพลอดสำเร็งเอาเปรียปดกิจจังยังรอฮะปีมกดมริสดอมุยนุจงกรอยบมพดเปรียอันนันคอมปรังบัดพเนจอดดังแฮมหายกรถโจลตัวชอเปียงในจันหลอกเปรียปดหนึ่งดมริเนลากิรีจำอ๋อมวยสันตุมันเคยเมียนเอาไว้กาดล้างเติบประเทระบางประเนตวิ่งสันนุก็สรับแต่เคยดมริสดอดักประมาวจ่อรวยดาวโจลตัวชอในจมปูประเพะประดมียนประเพียประปดตรงโยกประหัวคางสะดำเตอร์สตีฟองไอล์ปองดมไรเนลากิรีหายตรงซ้ายในสกดายเมตาจัดเตอร์ดอลดมไรเนลากิรีนุธาบันเนียลกันจ่อโจลเนะเลนสระวังนังเลนประมาเตอร์ปรุธาสัตเตียงลายไดมินสกดายประมาตแต่งแต่มันบานตะกันสกติพบนุลายเนะนังตะกันสกติดอยประกาได้เนี่ยทเวลังดอยคลุนเองดำไรเนลากิรีลุกประมาวจับสรบโยกละอองทุลีได้จวบหนึ่งเปรียบบาดเปรียบปดหมกโรยตุ่มเละนลึกบาลหายใบหมกจอมเปรียองรวยก็องกนจึงแตงปีทอยกรอยดอราบเลยเมื่อเคยเปรียบปดดำไรเนลากิรีเลิกประมาวสมเปียเปรียบปดดาวสกดิกรบนังเมียนตักพเนจโฮโรฮามนี่คือจีตุมนวลดมริสดอเนลากิรีได้จีกอลยานมัดดอกกมสัตกมรอระบอบเปรอะดอเบียนประเพียตั้งปีอยู่เยียนหมกไฮโปลคือตั้งอมปีเปลได้เปรอะศาสดาตรงกงในขนมปริระเกตาดำบอนปาในลายกะหมกเมล่เปรอะปดตรงโยกเปรอะหัวมะค้างเตอองแอลกบาดดมไรนังเปรหัวมาคางตีดจับเลิกประมาอยเอาดำไรกราวโชลางวิงมนุจิจารันได้โชมเมอร์นตินุก็นองคณีเตียไดออบออซาโตนังใส่โฮกันหลังปีโคเตียงลายนังวงมนุนอมคณีดาตามปีคราวเปรปดได้เปรอองกำปงแต่บรรดาดำไรเนลากิรีตรลับแต่กันกราวขนองเปรบรมริจเวียงวิงในเปลือกดอกกราวเปรียปดตรงสำลังดาวตะประเพียดมอมตะการเนื้อเรศาดมไรหายตรงตระดาวเปรียวเวจาดอยสุพิบถามันเนียลมอดดมไรตถากฏมันตรกาจังดังชมูมนุได้เป็นเจียนเนี่ยอ่อยเลงดมไรนินุตีปนแต่เนื้อเติร์ตยุลอมปีกรุธนาดทงุนได้อาจหนังการหลังดอยซาอำเภอแบบนิพองชวนอาจเถื่อไอ้มนุรบรอยรบวันเนี่ยสลับกบบานมันเนียลนี้เนี่ยมันเตรบันดาวไอ้เรื่องแบบหนึ่งการหลังบันต่อติดนุลายเนี่ยอริยสาดมไรโยนในกรมหอระบอกลวนก็กราบถวายบังคมสมกับมาลโตเปรอะบรมศาสดาตีบจงเปรอะบาตีเปรอะปดตรงชงเปรอะหัวจับได้เนียดมไรเอากราวโชลางวิ่งบรรทบหมอกเปรสมณะโกดอมตรงเยียงตึกบรรณบาทชีมวยหนึ่งปีโคเตียงลายโดยเจทอมดาลางวิ่งมนุเตียงลายบานโปลโตแต่เดียลปีโคตีบรรทบทาชีมนุอักระชีมนุอัดเมียนบนซอกเกบานนมคณีเจียงชีเกทายังโดยชนทาเกตายตูเมียนดมไรดอยดมบองคลาดอยกองเวคลาดอยอรงปอดคลาจมในไอเปรปดได้จีเนสไวรกในก้นดอทมตรงอัดเมียนดำบองตรงอัดเมียนเกลืองสัสตราวดเอาไว้นูเต้แต่ตรงอายตูเมียนหัดเทนิดหรือก็สัตดมไรดอทมทมบานปีเขาเทวตัวก็สาบโซนในเลียบเพศสการะในเปลนูเต้เลียบสการะก็รถแต่จมรานหมกคางเปรอะดมียมประเพียวิ่งทั้งไงมวยคือเจียคางกรอยเปรอะดมียมประเพียนังปีโคสังเชียงบุญปอนรูปได้ในมวลหมกปีดำบอนเนียนี้
บานโจลตะกันประริจเวียงดามใบอรุปรวมขนมปิธีโบจีซับในประบาทปมปิศาลปิธีโบจีประซับบานประประเตอร์ขนมเพียบอัฐกอัฐมซอมรมหนึ่งเอาลารักจิตีบมพอดประจีปรอดกรบจวนธนะมีนกาสาวสดาอย่างคลั่งจมปัวประมหากษัตริย์เก็บบานนองคณีประเจริญโจลเตอร์สำแดงการกรบประซับอย่างก็กระกกริงเปิดได้ประอังตรลับหมอกปีประบรมริจวียงวิงเปรียปดตรงสนะในขนมจมกาสไฟระบอกกรูแปดชีวกะมวยริตรัยมนึงประอังเยียงล้างเตลือพนมกิจกดวิงนิริตรัยนูกรูแปดชีวกะบานบงกรมตูลประดับเบียมประเพียธาบ่อปิดประอังดอยจำรานประเนียงเวติไฮไตรปุกเกหามควดมันเอาโจลตะกัวประบาดปมปิศาลประมาณเจียมวยคายกันลองเตอหายประหริเจียตรงสะกดตายมวยอังเองในขนมกรลาบันตุมในปอนตนีกีตรองมกบังโอยโต้ได้เจตีสลายในระบอประอังนูประอังใบประเนตรปวดตะรกพนมกิจโกดในมนเปิดได้ประอังตรงดักประจุนสองขารมลองปีใบทไงมกกรุเปิดจิวกะบันนวมอภัยริจกุมาได้เตลเจบตราระบอประบาทปมปิศาลนังประเนียงปัตตมบดีโจลตะบังกรมกอลประดมีมประพีอภัยริจกุมาบันสมประปดบูจิปิโคประริจกุมาบังกรมตูประสาสดาธาบ่เปิดพระองค์ดอนจำรานตั้งอมปีพระเดชใบดาตรงสกุตเตอร์ขยมประกาศนาขมิ้นโมตนาพีบจมูกดึงตรอบสมบัตินึ่งกิตยูเอาไว้นูลายพระปดตรงตัวตัวสวากุมอภัยริจกุมาดาวเสกได้เกาะดาวจิตติบมพอดกาลบับบานสนับพระดำเนินประพีสมได้ประทอนเทศนาจิจรานดองโมกอภัยริจไทยรัตติบินสกฤติจราทลาจมปัวประรตนาไตรหนึ่งจองบานสมรัยกาตระดังไทม์ติดพองประอองมันจองบานเอาไว้กราอมปีจองดักนอมคลุนประอองเอาบานสกฤติสงบในขนมชีวิตชีปิโคนูลายสุเพียงกลในกรุษาดับไงกรอยมกประสาสดาตรงปทดมนาตลอบแต่กันกรงสาลวัฒัยวิงพระอานันท์พระสระบดพระมกลินหนึ่งปิคบใบรอยรุกติดก็นิมนต์เตจิมุยหนึ่งพระองค์ได้เปิดได้พระองค์ยิงโจลตดาลติกรองสาวัตถิกาลนาพระปดยิงชปูตะการวัดเจตปนใต้มดองปิคบหนึ่งปิคบในเตียงลายน้อมขณีโชอรงจำตัวตัวพระปดมเนะมเนะอันเทศาจังดังอมปีพระสกภีประบอพระปดปีปรูเก็บบานลึกดำนังถาพระองค์มีนกรุธนะหนึ่งจังดังอมปีปฏิกาเตียงลายได้บานการเบียนลายในขนมนกโกเมกะเทนุพงปีโคในไขมาก็มีนบทเบียนในตีนุได้ไอเลยนี่ปีโคในไขมามีนตุนิตีคือเจโอปทายิกาโดยจำนับในปีโคในเตียงอ่อในเปิดได้บานตัวตัวดำเนินทางประสาสดาเยียงหมดดาวบทเจตปนประบาทปะเสนติเก้าสอลเยียงหมดทวายบังกรมประอองเจ็บบรรตวนประหริจีตรงบังกรมตูสัวประสาสดาในปฏิกาเตียงลายได้บานกัดลายในขนมกรงริจิกรึจีปิเศษเรื่องพระอุนสรีระบอบประอองประเนียงเวติไฮประปดตรงบานเป็นโยรีบรอบเรื่องราวเตียงอ้อได้จวบเตะตรงตนึงพระองค์นึงส่องแกะกันเนะนึงเรื่องเขตกรรมในพระบาทปมปิศาลตั้งปิดดามประหดดอยจอบรวมเตียงสกดายตกปรวยอย่างคลั่งระบอบประเนียงเวทไฮพองพระบาทปะเสนติเกาซอลบังกรมตูประปดถาบ่อเปิดพระองค์ดอยจมราอนตูประบังกรมบานเป็นจูนแกนะปฏิภูตะกันกรงริจิกรึรู้เตหายดำใบดึงสะสัวพระอมจาอาเจตสตโตได้เจขมุยระบอบตูพระบงกรมอายปัญญลอมปีเรื่องจับคมแข็งพระบาทปมปิศาลนูก็ปัญแต่ตูพระบงกรม
รองจำอออริยะเปิลมวยไข่มกหายมันตอนบานตัวตูลจำลายมกเวนเนลายนุตีตูลประบังกลมบานประดำพญาไทม์เตียถาบาสไดทมัยโยธาการนุคือจำใบเจี๊ยบปมรุ้ยประอองอาเจียงมกันกรองสาวัตไทนิบตัวประอองดำใบปุญโยสถานการแตงนุอับบานจับโลบอกปิดประอองได้จำรานดำใบบังหายอ้อยดังอัมปีกาจมตัวอรบตูประบังกมจมปัวปฏิกาดอปริบไซนเมฆแถนนูมีนตายตูประบังกมตีมตีโยดันใดมวยเพียได้ตูประบังกมบามประโกลเตอเอาเนกโกเมฆแถตั้งปีจันชนำกลงเตอหายนูวิงแผ่นใดนูคือเจียจมนองใดเนเปิลได้พระโอนสไลตูประบังกมประเนียงกาวซอลทีวีเรียบอภิไซชิมุยดึงประบาดปมปีศาลได้มวยเพียนูคือสถัดจอบในขนมกรงพิเรนไซขนมแดนกาไซทั้งไงโจลโวซาจิลึกดมบงในขนมวัดเจตปนกบบานมกดอลประทวดเตสนาลึกตีมวยได้เปรียบปดบานสมดายแต่การปิโคนังปิโคในเนปินูคือเรื่องสุพยาแมงกลจีบอดทอมประปตราสมดายธามินิลปิโคเตียงลายสุพยาแมงกลมันเมนเจลตพอลในกาบมปอนสกดายปรารถนานุลายดมเรตัวนาหานมออยจัดสบายพลืดพลื้นก็ปันแต่ตามปิดวีคือจีประพบในสกดายตกตะวินุเตเรื่องแตงนี้มันขอคะแนนนึงมนุกาดคลุงมันแน่ได้บังคอมคลุนแต่รัวในขนมปริสงันแต่บันไดไอหนูลายสัตว์ระบอกกอดดำบ่าวหกตัวชิมรอเลรอลุยนึงชื่อจับแตงหยบแตงไงอดตรอมปมบานกอดกอดจิกรดายมวยนึงบังกัดเพลิงเอาแช่คลางลางกอดชอบังจมเตงอังในเลือดเงือกเพลิงดาวเลือกใดแตงปีตรดางดังใบบำบัดกาชื่อจับเมียนแต่กาเถื่อตามระเบียบนิติได้อายช่วยอ่อยกอดบานทูสบายก็ปันแต่เมียนอภูตหัดดลอจามุยคือปีใบชนำกรอยมกจมงือคลงระบอกกอดก็บานเจียดได้อรลิงหายกอดก็เวิร์ตลอกมกรุนเนในขนมพรมสรกตามธรรมดาโดยเกโดยไอวิงไงมวยกรอยหมอกกอดกอบบานดาวโจลตะขนงเปรย์นูวิงเป็นนูกอดบานเคยมนุคลุงจิจรานกำปงตะชออังเนลเลอระเงือกเพลิงโดยเจรุกอดทะเลาะบานทเวกาลปีมุนมุนหมอกอันจังกอดเมียนจัดอันนัดอาโซดอลมนุคลุงตึงอ่อนนูนาตามกอดดังอมปีสกปีบดลออบตัวครูดบอกอดกอดมันตรกาชออังเลอระเงือกเพลิงโดยชนะติดนูตีบ่าวจนนามันเนี่ยมักเอาตีนกอดเอาตัวชออังพลึงมาดองตีนกอดหนึ่งประกายได้จะหังกาปรากฏยุลเคินทางเอาไว้ไว้ได้กอดทะเลาะบานสรุลมนุคือเปิดจีประพบในกาชื่อจับระบอมนุได้เมียนสกปรีบละอตายปนนอเปรียบปดตรงตระบันต่อทาวิญญาณสบายเปรียบโดยจีรนดาวพลึงอินจังเบียนนอมสักใดสบายจำปวดแต่บกโกนาได้มีนจมงือตายปนอมนุษย์มีนสกปรีบละอ่อจีเวียงในอันดาเพลิงตอนหาบ้านมันเนียลปีเขาอย่างไรประพบในสุพยาเมงโกลเปิดคือการรณรงค์สกสรุลนังมีนใส่ใดพีบมีนกาปิสาวครบกรอนในเลอเรื่องอาจารย์อย่างไรในชีวิตสุพยาเมงโกลคือการยลดังในเอาไว้ได้กำปองแต่การล้างในขนมคล้วนในขนมเปิลปจบันนี้ดาวมันควอลควายอมปีโลกแพะโตสะหายนังโมหะเอาไว้นูลายมนุสบายสลายพิบอจาเตียงลายได้กลมปงแต่กาดลางในขนมเปิลไอเลยนี้โดยจิกชอลตระเจาะเบาลมเพยไตเมฆในเปิลได้อารมณ์แร่บกพาปัวเมียนังพิบโยยมในกบมาเจดามละมนุได้เมียนสุเพะเมงกลอาจปลสซาดอลวัตโตเตงอนุก็ปันแต่มันได้ลงคลุนในขนมวัตโตเตงอนุลายกาโยดังถาทอดเตงอคือจีวัตโตอันในจังนึงอนัตตามนุมีนสุเพะเมงกลมันดารวีรวล
รือก็ฉลุวงเวงแต่เลอเอาไว้นูไลสมใบแต่การสบายในขนมพลอยกรรมตอนหาแบบน้าก็ดอยโดยฉะมนุษย์ได้มีสุภะมงคลรู้ในขนมเพียบสกสรุลมันปรุยบารมนึ่งเพยคลายเอาไว้นูไลปลุกลุกยลเคินถาบุพพาคือนึ่งไตรรู้รู้ขนมเปลดฉับฉับนี่ลูกมันปรุยบารมมันปรุยเพยเนเปลได้บุพานุรู้รู้นูไลมนุษย์ได้มีสุภะมงคลยลในธรรมจิตในกาการหนึ่งสลับในทอดแตงอสุภะเมงกลอรบอลโลกคือจีสุภะเมงกลเปิดประกาศโลกมันได้ปรุยบรมหนึ่งภัยคลายอมปีใส่กระไดสลับต่อขลุนโลกนูลายองประจมแตงอจิตีกรบมนุคลาเจือธาตราตายลมบะครุงเปปัจจบันนี้ดามใบสรนกในเปลอนาคตลมบะมนสรนกกรายเกตเฟอร์ปริกรรมเลือกายหนึ่งจัดอรบกีอย่างคลังก็โปรตะกียุลเคินถาอนาคตเตอเกนังบานสรนกสกสรุลก็ปันแต่กมเพล็กทาชีวิตมีนแต่ขนมเปลปัจจบันนี้นุตีการเทเปริกรรมแบบนี้นอมเอาแต่ขาดเปลในเปลไดรูนนุตีมนุคลาติดบานกถาบานเนี่ยจังบานสันติพิบสุภะมงคลนึ่งเสรีพิบแต่ทั้งไงอนาคตเนี่ยคือเตยแต่ปรบปรดตกกระเกดียาคือเทเวบาปขลุ่นไอในขนมปิลปัจจุบันเนี่ยเตยแต่เทเวตปะกรรมบังอดอาหาหนึ่งดะตวนกรรมดาวรูกายหนึ่งจัดอรบเนี่ยการเทเวอย่างโดยเนี่ยบรรดาลอยบกโกลเตียงนู่ตัวตูนึกการชื่อจับเตียงขนมปิลปัจจุบันหนึ่งขนมปิลอนาคตในเปลได้เนตดอตเตียดยุลเคินท่าปรุตัยจีวัดกาดหมอกเวรเฮระหายคลังเปย์เกมันควอลเกิดอมปีเรื่องอนาคตนูตีเกตระแต่สบายอ้อยอ้อได้ในขนมเปลปัจจุบันนี้มันเนียลปีโคตยังลายกาทพวจบในขนมกามะกะเลระเบียบนี้ก็บรรดาลอ้อยเมียนตกแต่งขนมปัจจุบันหนึ่งขนมอนาคตได้โดยฉะนั้นยังเกิดแต่กิจเจนอัยพอดอมปีกุมนัดหัวหายแต่งปีขังเลยนี้มัดชุบใบได้ประสาคือยังเตยใจรวนในขนมพลอยได้นวมอมีนสุภะเมงกลแต่งขนมปีปัจจุบันหนึ่งแต่งขนมปีอนาคตการพลอยในกาตระดังมันดำเรืออมีนการเพื่อตกบกมันิงดอกลุ่นปราณุลายปีโคหนึ่งปีโคในคือเตยแต่บังการในสกัดสบายสำหรับกลุ่นไอพองหนึ่งสำหรับเนี่ยในจุ้งวิ่งคลุนพองดาวเตยชันจังหันตายมุ่ยเปลในขนมเปลมุ่ยไงดำใบสมาธิหนึ่งสมาธิในสัตตปทานบุญสมาธิบุญหนึ่งกำหนดดังหามจังโจลตรำเตยปีโคหนึ่งปีโคในได้รวนในบานสกสรุลหนึ่งมีนเสรีพิบอาช่วยเนี่ยดัดเตยบานจราญปีโคหนึ่งปีโคในได้รวนในขนมชีวิตชีเนี่ยในลิ้วหรือเนี่ยมันแสบกามอายตัวสันติพีบสุภะเมงกลนังเสรีพีบการรุ่นในขนมชีวิตดุจเน่อายนอมมกในสุภะเมงกลดอกคลุ้นอย่างขนมปิลปัจจุบันเตียงขนมปิลอนาคตการกรอนตายเปรตดอกเบี้ยประเพียตรงสมแดงเปรตทอดเทศนาจอบพลิมอุบาสิกาปณะและเขนาก็โจลเตอบังกรมตูเปรปตเตียงตักพเนจรหิงรหามท่าสวามีระบอบเนียงคือมหาอบาสังกันนาตปนกะเศรษฐีมีนจมงือทงวนนะหายประหารเจียขมิ้นสังคมนังอรวนเอตอตมกเตียดพองลูกประสัยหลังประดับเบียมประเพียตรงก็เยียงตะกันเกหาทานระบอบอนาตปนกะเศรษฐีชีมวยนังประสารบทนังประอนันเศรษฐีมีการรมจูลจัดอย่างคลั่งกาลได้บานเคยปีโคเตียงใบประอังโจลเตดอลเศรษฐีมีตักมกสลีสลังดอกดังหามเพิดไพ่หนึ่งบรรอายกราบองกุยตัวประปุตบานตีประปุตจับกระดับได้เศรษฐีหายก็ตรงตราลังถามณีลสตวนชีวิตระบอนเนะปูปิงตัดดอยอัฐานัยหนึ่งสุภะเมงกลเนี่ยบานจุยสมราตกเนี่ยดดเตยชราวนรบมันอ้อเกรอขณีบานเตียงประสัทธิเนียมเนี่ยทาอานาดับบันตกะได้มีนในทา
អ្នកដែលចេះគិតគូរដល់អ្នកក្រីក្រនិងអ្នកដែលគ្មានទីពឹងថែមទៀតផងវត្តចេតពនគឺជាស្នាដៃដ៏ពិសេសមួយនៅក្នុងចំណោមស្នាដៃដ៏ច្រើនសន្ធឹកសន្ធាប់ទៀតរបស់អ្នកអ្នកបានជួយទ្រទ្រង់និងផ្សព្វផ្សាយព្រះធម៌អស់ពីកម្លាំងកាយនិងចិត្តរួមទាំងទ្រព្យធនដ៏សន្ធឹកសន្ធាប់ថែមទៀតផងអ្នកបានរស់នៅតាមគន្លងធម៌និងបានបង្កើតឲ្យមានសុភមង្គលពិតដល់ខ្លួនអ្នកផ្ទាល់ដល់គ្រួសារញាតិមិត្តនិងដល់អ្នកដទៃសុទ្ធចូលអ្នកសម្រាឲ្យស្រួលខ្លួនចោះតថាគតនឹងសូមព្រះសារីបុត្រឲ្យមកជួយមើលនិងជួយផ្ដល់ការណែនាំខ្លះដល់អ្នកអ្នកមិនចាំបាច់ទៅមុខទេសម្រាយកកម្លាំងនៅផ្ទះនេះចោះអណាតបណ្ឌកសេដ្ឋីលើកដៃផ្គុំសំពះអព្រះគុណព្រះសម្មាសម្ពុទ្ធនិងតាមមើលរហូតដល់ព្រះអង្គយាងចេញផុតពីមាត់ទ្វារមនុស្សមិនដឹងទឹះ15ថ្ងៃក្រោយមកនៅក្នុងវត្តចេតពុនព្រះពុទ្ធទ្រង់សំដែងព្រះធម្មទេសនាទៅកាន់បរិស័ទទាំងឡាយអំពីជីវិតគ្រហស្ថព្រះពុទ្ធទ្រង់រំលឹកឡើងវិញអំពីសុភមង្គលដែលកើតមានដល់ខ្លួនទាំងក្នុងបច្ចុប្បន្នទាំងក្នុងអនាគតដែលព្រះអង្គធ្លាប់បានសំដែងប្រាប់ភិក្ខុនិងភិក្ខុនីស្ដាប់ពីលើកមុននោះរួចទៅហើយព្រះអង្គទ្រង់បញ្ជាក់បន្ថែមថាមនាលអ្នកសប្បុរសទាំងឡាយក្រហស្ថនៅក្នុងលោកទាំងមូលក៏អាចប្រតិបត្តិតាមគោលការណ៍ដែលនាំឲ្យមានសុភមង្គលពិតដូចជាភិក្ខុឬក៏ភិក្ខុនីដែររបៀបដែលលោកអ្នកមើលទៅកាន់អ្នកដទៃញញឹមទៅរកអ្នកដទៃជួយឈឺឆ្អាលដល់អ្នកដទៃក៏អាចបង្កើតឲ្យមានសុភមង្គលដែរសុភមង្គលពិតមិនសំអាងតែនៅលើទ្រព្យសម្បត្តិឬក៏បុណ្យស័ក្តិនោះឡើយបន្ទាប់មកព្រះពុទ្ធក៏លើកយកការសន្ទនាមួយដែលព្រះអង្គបានជួបជាមួយនឹងមាណពម្នាក់ឈ្មោះសង្គិលៈតាំងអំពីច្រើនឆ្នាំកន្លងទៅហើយនៅឯទីក្រុងរាជគ្រឿងថ្ងៃមួយព្រះពុទ្ធទ្រង់ស្បង់និងបាទចីវរយាងចេញអំពីវត្តវេលវ័នទាំងព្រលឹមស្រាងស្រាងចូលទៅកាន់ទីក្រុងរាជគ្រឿងដើម្បីបិណ្ឌបាតនៅមិនឆ្ងាយប៉ុន្មានអំពីជីក្រុងព្រះសាស្តាក៏ទ្រង់បានទតឃើញមាណពម្នាក់ឈ្មោះសង្គិលៈមានសម្លៀកបំពាក់និងសក់ទទឹកជោកកំពុងតែក្រាបថ្វាយបង្គំទៅកាន់ទិសទាំង6គឺទិសខាងកើតទិសខាងត្បូងទិសខាងលិចទិសខាងជើងទិសខាងក្រោមនិងទិសខាងលើព្រះពុទ្ធទ្រង់ទតឃើញឧបនិស្ស័យរបស់មាណពថាគឺជាមនុស្សដែលព្រះអង្គអាចប្រោសបានទើបព្រះអង្គយាងចូលទៅជិតរួចហើយក៏ត្រាស់សួរសង្គិលៈមាណពយ៉ាងដូច្នេះថាមនាលមាណពហេតុដូចម្តេចបានជាអ្នកផ្គងអញ្ជលីថ្វាយបង្គំទិសទាំង6យ៉ាងដូច្នេះតើអ្នកមានគោបំណងនឹងចង់បានប្រយោជន៍អ្វីដែរសង្គិលៈមាណពក៏ក្រាបបង្គំទូលឡើងថាបបិទ្ធព្រះអង្គដ៏ចម្រើនកាលបីដារបស់ខ្ញុំព្រះករុណាចិត្តនឹងធ្វើមរណភាពទៅលោកបានផ្ដែផ្ដាំនឹងខ្ញុំព្រះករុណាថាហើយបារៀងរាល់ព្រឹកបន្ទាប់អំពីខ្ពុលមាត់លុបមុខរួចមកបាត្រូវតែថ្វាយបង្គំទៅកាន់ទិសទាំង6ជាមុនសិនមុននឹងចេញទៅប្រកបការងារចិញ្ចឹមជីវិតដោយខ្ញុំព្រះករុណាជាអ្នកចូលចិត្តធ្វើសក្ការៈនិងគោរពរាប់អាននៅពាក្យរបស់បិតាខ្ញុំព្រះករុណាខ្ញុំព្រះករុណាក៏គោរពថ្វាយបង្គំទិសទាំង6តាមបណ្ដាំរបស់អ្នកមានគុណនៃខ្ញុំព្រះករុណាតែម្ដងទៅក៏ប៉ុន្តែខ្ញុំព្រះករុណាមិនបានដឹងច្បាស់អំពីគោលបំណងនៃការថ្វាយបង្គំទៅកាន់ទិសទាំង6អស់នោះទេព្រះដ៏មានព្រះភ័ក្ត្រទ្រង់ជ្រាបថាការថ្វាយបង្គំទៅកាន់ទិសទាំង6នោះគឺជាទម្លាប់ពីបរមបរាណរបស់ពួកព្រាហ្មណ៍នៅក្នុងជំនឿថាសូមខ្លួនរបស់គេឲ្យបានប្រកបនៅសេចក្តីសុខពេញមួយថ្ងៃដើម្បីកុំឲ្យមានទុក្ខ
อัมปีตื้อเตียงประมวยมกบีดบินก็เป็นตายประสาสดาตรงตูมินสังเกตเนมินุปตามเทศนาระบอบพระองค์เวงทาแน่เกฮปไดบดขนมวิในระบอบพระอริยบกุลเกมันตรถวายบังคมตื้อเตียงประมวยยังดุจโนลายสังเกตเนมินุปก็กราบบังคมตูลังทาบ่อปิดพระองค์โดยจำรานตาขนมพระอริยวิในก็ใบถวายบังคมตื้อเตียงประมวยขนงโกบมนองแบบนาได้สมตรงประมิตาปราสมแดงทวานุดอกชมประอองบานดังพองจอประดมีมประพีตรงตราสมแดงลางติดถามันเลกหับประดับบดดำใบกาปีตึกเตียงลายได้โฮโจตตามหมดทวีในตึกเตียงประมุยรุกเนกกระดีรุกบกโกลเตียงลายกระดีเราแต่เล็บบองจอลในอำเภอบาปจีมนสันบาปกรรมจังนู้คือกิเลสกรรมบุญบาปกรรมบุญหนึ่งอบายมกประมุยอะไรยะสาวแวะบานแหละบองในกิเลสหรืออำเภอสาวมองบุญประกาพองมันเถื่อในบาปกรรมหรือก็อำเภออักระโปรดแต่หายบุญอย่างพองหนึ่งมันแสบในอบายมกหรือก็ประทินในเสกใดวินนี้ในพกแกะแตงประมุยอย่างพองอะไรยะสาวแวะได้เวียจะบาปกรรมเตียงดับบุญอย่างขังเหลือนี้ชโมทาจินเนบานบัดบังในตึกเตียงประมุยนึ่งจินเนปฏิบัติดำใบตุตูลสุเพียงกลเตียงในขนมปัจจุบันเตียงในขนมอนาคตจีตตาเกลสกรรมบุญประการนู้คือเจียวไวคละเกลสกรรมบุญประการนู้คือตีมวยกากับสำลับตีปีกาลุยพลอนตีใบกาผัดขบอดตีบุญกาพูดก็เหาะชอบเบาอะไรยะสาวแวะบานและบองในกรรมเกเลเตียงบุญได้หายบนดึกเตียงหลายมันซาซาในบกโกลนาได้ปรบปรดในเกเลสกรรมเตียงบุญประกาศนุหลายตรงเมียนกุลนางเอ้ยตรารอบปุ่มบาព្រះពុទ្ធជាម្ចាស់ទ្រង់មានគុណណាស់អើយត្រារប់ពុំបានតែចូលនិព្វានចោលយើងហើយគ្រប់ប្រានស្ដេចចូលនិព្វានចោលយើងហើយគ្រប់ប្រានสลไตติทานสการังโบจีกุ้งสิงนาราจีตีจริงคลายยมสมวันตีกุ้งสิงนาราជាទីជ្រះថ្លើយខ្ញុំសូមវណ្ណទីឃើញតែទីឋានបាត់ព្រះអើយភង្គវិឃើញតែទីឋានបាត់ព្រះអើយភង្គវិបរិស័ទគ្រប់គ្នាសែនសង្វេក្រៃពេលមកដល់ហើយចិនដាអត់ស្បាយសែននឹកអាឡៃពេលមកដល់ហើយចិនដាអត់ស្បាយសែននឹកมันบานเคยตรงเคยตายตีใดมันบานเคยตรงเคยตายตีใดเอาเปรียงมาจังไทรสดัดเยี่ยงตึงนาน
ันเคยเปรียงกลัวสองเวนังเอ้ยเคยตายปังเด็กมามันบ้านเคยเปรียงกลัวสองเวนังเอ้ยเคยตายปังเด็กมาตุ้มยางสลุกสลังอัดเมียนนายจ่อจ่าตุ้มยางสลุกสลังอัดเมียนนายจ่อจ่ากูเอาไอ้สาวกาจันดา